তোর লাগি তো ভাইর আলাদা একটা মায়া। আমি যখন কুনুখানো বারা যাই, আমার খালি মনে অয় আমার বইন বিটা ঘরো থুই আইছি, গিয়া একলা কিতা করে। মতলবর মাতখান কিতা অখান আগে কইলাও, ঘর এখান ছাড়িয়া থুই আইছো, ইগুন কে ঝাড়বো, কে মুছবো? তোর লগর অগু বইন বালা মুখে মাতলে তুই ফট করি বেইজ্জত করিলাস। ভাইর যে একটা সম্মান আছে, ইটা তুই বুঝস না। আচ্ছা হুন, ওই যে কুটুমে যে তোরা তো 500 টেকা দিয়া গেছলা, অগুন তো ভাইরে দিতে পারবি নি? দেখিলিছো নানি? দেখিলিছো? একদিন আনিয়া কইছলায় নি, বইনর আতো একটু 500 টেকা দেই, ইটা দিছলায় নি একদিন আমারে? আমি কই হুন। আচ্ছা, যা নিতাম না, যা টেকা। মনে রাখিস। এই রে। দিতাম না তোমারে। ইয়াল, আমি, আচ্ছা হুন, বাদে তুই কিতা করতা কও? আমাকে দিবেই না আগে ভাইরে। আচ্ছা, দিমুনে, কও কিতা করতা? ওই যে আমার লগর তো আছে না, তারা পাইতে আমরা হকল মিলে। তোমার বন্ধু তো তোমারে ডুবাইবা। দাঁড়াও, ওগুন তোর মারে আমি একদিন পাই, এগুন তোর মার দ্বারা আমি মালিশ করবো। তুই সম্পর্ক নষ্ট করতি না। ওলাও তারা আইয়া কইন, কইন না, ঘরো আইলে বা তোর বইনে গিয়া খালি সুক সুক করে, গিয়া আমরারে মনে বালা পায় না। আর তুই যদি তারা আইয়া কস, তারা আমার লগে আর চলবো? না চললে না চলুক, আমার কিতা? আচ্ছা, ভাইরে 500 টেকা দে, ভাই, দিলাম তো। ধরো, ধরো, আমি যাই রে। যা, গুছা।